తీసుకో, తినేసేళ్ళు సరేనా. ఇది రోజు నా మినీ వ్లాగ్ అనమాట. చూసారు కదండి ఈ అవ్వని గుర్తుపట్టారా? చాలా రోజుల తర్వాత మళ్ళీ వచ్చిందండి. అస్సలు హెల్త్ అయితే బాగాలేదంట అవ్వకి. నేను అదే చెప్తున్నా, టిఫిన్ చేసావా అమ్మ అంటే టిఫిన్ లేదా ఏం లేదమ్మా, 2 రోజుల నుంచి తిండి లేదని చెప్పేసి అన్నది అవ్వ. కాకపోతే ఇంకా మనం ఏంటంటే మన వంతు సహాయం ఏమైనా చేయాలని చెప్పేసి నా ఇంటి దగ్గరకు వచ్చింది. నేను ఏదో ఒకటి ఇస్తానని చెప్పేసి, నేను ఉట్టిగా అయితే పంపించలేను కదండి. అందుకోసం అవ్వకి టిఫిన్ పెట్టి మళ్ళీ మధ్యాహ్నానికి మళ్ళీ ఇంటికి వెళ్ళి వండుకోవడానికి అవ్వకి చేత కావట్లేదు అసలు. అందుకోసం అని చెప్పేసి మళ్ళీ అవ్వకి కొంచెం కట్టించి తర్వాత నా దగ్గర ఉన్న అమౌంట్ కొంచెం అయితే అవ్వకి అయితే పంపించానండి. అస్సలు హెల్త్ అయితే అస్సలు బాగాలేదంట అవ్వకి. ఫీవర్ అంట. ఒక 3-4 డేస్ నుంచి తాతకు కూడా బాగాలేదంట. చూసుకునే వాళ్ళు ఎవరు లేకపోతే మాత్రం తల్లిదండ్రుల పరిస్థితి మాత్రం చాలా దారుణంగా ఉంటుంది ఫ్రెండ్స్. నాకైతే అర్థమవుతుంది. నా వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, బెల్ ఐకాన్ మీద ఖచ్చితంగా ప్రెస్ చేయండి. ఈ అవ్వ మళ్ళీ వస్తే ఈసారి కూర్చొని మంచి ప్రశాంతంగా